ই কিতা বে? বিষয়টা তো বুঝলাম না, ইবায় তো গেরান নাই, ও বায় থাকি গেরানটা। সকালে সারা বাড়ি মারিয়া আইলাম, কুনু বাড়িত গেরান পাইলাম না। এখন দেখি ই বাড়িত মাঝে গেরান, বিষয়টা কিতা একটু আগুইয়া দেখি আইছে গিয়া। গাঁওর মুরব্বি অকলরে দাওয়াত না দিয়া আনামাতি খাইলিতায়। ও আমি তা তুমার খাওয়া বার করতাম। বুঝলাম না, গেরানটা কুনবায় থাকি আর, ও বায় থাকি নি না কিতা? কানেকশন দেখা যার না, দেখি কুনানো থইলা ইতা। গেরানটা তো ও ঘর থাকি আর। দেখি চাই ডাইন বাউ মানুষ উনুষ আছইন নি। ওবা, ইনো কে রে বো? ইনো উগাউগি কররায়? তুমারে তো আমি চিনলাম না। আমারে চিনতায় না রে বা, আমার বাড়িও গাঁওর ভিতরে। বাড়িত থাকি মুখ ধুইয়া বারইছি, কিন্তু কুনু বাড়িত তো ইলা গেরান আর না। এখন ওবায় থাকি আইতে সময় সব বাড়ি চেক করি আইছি, একটা বাড়িত ইলা গেরান নাই। আখতা ওবায় থাকি আওয়াজ লাগছে, আখতা দেখি তুমার বাড়িত থাকি যে গেরান আর। গেরান হুঙ্গিয়া আমার অটোমেটিক পেট ভরি গেছে। তুমাতানোর বাড়িত আইজ কিতা বা? মাতিও না রে বা, আমার ফুরিগুতার লাগি কইনা দেখাত আইরা। অতার লাগি আমি খানির কিছু আয়োজন করছি, তারা আইয়া খাইতা। বড় ভালা অইছে রে বা, আমারও জানে টানে কয়টা দিন থাকি মাংস উংস খাইছি না। তুমার মেহমানর লগে আমিও চাইরটাতা খাইলিমু। আরো বা তুমার ঘরখানো। উবা মিয়া, ইবায় কই যাও তুমি? তুমারে চিনলাম না, জানলাম না, আনামাতি দেখি ঘরেদি যাওগি। ওবায় যাও মিয়া, ওবায় বারইয়া যাও। পাগলামি করার আর জাগা পাইরায় না। কামটা ঠিক করলো নি কে? বুঝলাম না রে বা। মুরব্বি একজনে খাইলে তোর কিতাও কমি যাইবো? আমরা দোয়া দিলে তোর ফুরির বিয়া সুন্দর করি অইবো। এখন তোর ফুরিরে আমি দেখমু কুন বেটাটাই তুই বিয়া দিলাস, আমি বাঁচিয়া থাকতে। আইজ থাকি ই বাড়ির কুনু ফুরিন আমি বিয়া দিতে দিতাম নায়। আইজ থাকি আমি তোর পিছে লাগছি, আইজ থাকি অউনো আমি থাকমু। অউনো গিয়া উবাই আমারে খেদাইয়া দেওয়ার মজা তুই বুঝবে। চিনা নাই, জানা নাই। আর আমার মেহমানর লগে তাইন আইয়া খাইলিতা চাইরটা। আমি অত টেকা খরচ করিয়া খানির আয়োজনটা করছি। কই থাকি মুরব্বি সাজিয়া আইয়া খাওয়াত লাগি যাই। ঘরো যাইগি দেখি বিলাইয়ে নি খাইলার আবার খানি। মুরব্বি চিনবে আইজকে, আমারে ঠেলা মারি খেদাইয়া দিছত। কত বড় সাহস অইছে, আমারে ঠেলা মারি খেদাইয়া দের। আইজ তোর বাড়িত আইয়া কুন দামান্দে তোর ফুরি বিয়া করিয়া লইয়া যায়গি। আইজ আমি অনো বইমু, বইয়া দেখমু কুনবায় থাকি তোর দামান আয়। আমারে খেদাইয়া দিয়া তুই ফুরি বিয়া দিলাইতে। এমন পেচ লাগাইমু, পেচ যারে কয়, তো চিনবে আমারে। ও বেটা, উবা চাইন। এখন আবার কিতা অইলো? আট রে বা, আটি আটি হুনমু নে। আটি আটি আর কিতা হুনতাম? আমরা যে কইনা দেখাত যাইয়ার, তারা কিচ্ছু খাওয়াইবা উবাইবা নি? এর মাঝে 20 টেকার মুড়ি লইয়া যাইয়ার, তারা মনো কিচ্ছু আনবো নি? 20 টেকার মুড়ি অইলো করি কিতা অইলো? এখন দেশর যে পরিস্থিতি, মুড়ি দিও চলবো। তুই ইতা চিন্তা করি লাভ নাই, তুই আট। আচ্ছা, তুই কইরে জাগাত আট। অত সময় অইগেলো, এখনো দেখি আইন না, বিষয়টা বুঝলাম না রে বা। ইতা কুন সময় আইতা? আর আমার ইনো অত সময় বইয়া বার চাইতে চাইতে আমার পেটো বেশি ভুক লাগি গেছে। কুন সময় আইতা, কুন সময় বাঙ্গানিটা দিতাম, দিয়া বিয়াটা নষ্ট করিয়া তো যাইমু আমি। আমিও আমার অনো বইমু, বইমু। আইয়া দেখমু নে কুন বেটা তোর ফুরিরে নিবো, আমি দেখমু, অনো বই আমি। ওই বেটা উবা, আমরা যে কইনা দেখাত যাইতাম, কইনার বাড়ি তো চিনি না। হেষে যদি অন্য কেউরর বাড়ি আন্দাজি গিয়া ঢুকি যাই। আচ্ছা, তুই চিন্তা করার দরকার নাই, সামনে কেউরে পাইলে মাতাইলিমু নে। অনো দেখিয়ার চাচা একজন, তানরে মাতাইলাই। ও আচ্ছা। ও বা চাচা, একবার তা উঠিয়া হুনো চাইন। কিতা অইছে বা তুমাতানোর? আমরা কইনা দেখাত যাইতাম। কইনার বাপর নাম অইলো গিয়া আটলে ঘুমায়। অউ তানোর বাড়ি কুন জাগা? ও, ঠিক জাগাত আইছো। তার বাড়ি তো পিছে ফালাইয়া আইছো। কেনে বা, কিতা অইছে? অউ তানোর ফুরি দেখাত যাইতাম। তার ফুরি দেখতায় নি? জি অয়। আচ্ছা, তুমাতানোর বাড়ি কুনানো? আমরার বাড়ি রে বা সিলেট আম্বরখানাত। ইতা তো বাক্কা বড় লোক, সিলেট আম্বরখানাত নি? জি অয় চাচা। ও আচ্ছা, তে বেগো কিতা? ও, ইগু খাইয়া বাসায় ভীষণ দায়। আমি কইরামু তারা বড় লোক। তো এক কাম করো রে বা, ই বেটার বাড়িত যাইতায়, তুমিতাইন কইনার বিষয়ে কিচ্ছু জানো নি, অথবা বেটার বিষয়ে কিচ্ছু তুমিতাইন জানো নি, অথবা আর কেউ কিচ্ছু তুমাতানরে কইয়া উইয়া দিছে নি? জি না চাচা। ইস রে বা, তুমিতাইন তো বেড়া খাইলিছো। যেকুনু জাগাত কইনা দেখাত গেলে আগে খবর আন্তর লইন। অউ যে কইনা দেখাত যাইরা, কইনার বাপে 5 দিন আগে গরু চুরিত ধরা খাইছে, আমরাও 5 দিন আগে বিচার শেষ করিয়া দিয়া আইছি। আর তার ফুরি 5 দিন আগে আছিল গার্লফ্রেন্ডর লগে, ইতা বিচার অউ একটু আগে আমরা শেষ করিয়া দিয়া আইছি রে বা। আর তুমিতাইন দেখরাম সরল মানুষ রে বা, আমি মুরব্বি হিসাবে এক কথা কইছি, এখন যদি তুমাতানোর ভালা লাগে তে তুমিতাইন যাও। হেষে কইবা চাচা জানিয়া তুমাতানরে ইখানতা কইলাম না। ইন্না লিল্লাহি, ই কি জাত ভুল করছিলাম আমরা? যাউক রে ও চাচা, এক বালা কাম করছো আমরারে রে বা। তুমারে যদি জিকাইতাম না, তে তো ইতা খবর পাইলাম না অনে। যাক রে বো চাচা। তুমি রে বা বড় বালা মানুষ রে বা। ধরো, অগুনতা নেওগি, অগুন বাড়িত নিয়া খাইলিও। তুমি এখন খাইলে পানি কান্দাত রাখিয়া খাইও। তুমার ই ঋণর কথা রে বা জীবনে ভুলতাম নায় আমরা। তুমি বালা থাকিও। যাইয়ার গি আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও রে বাবা অকল। যাউক, চাচার কথা তো ফালাইছো না রে বাবা অকল। যাউক, ইখান মাতায় তো চাইরটা মুড়িও পাইছি। আরো কুনুগু আইলে তো আরো বিস্কুট উস্কুটও অথবা আরো পাইমু। যাউক, এক মতন বালা অইছে। অলম ভাই, দেখি আরো কয়গু আইন নি, আইলে তো এক ব্যবস্থা অইবো। আর ইগুন যে এখন খাইতাম, পানিও দেখিয়ার কান্দাত নাই, হেষে গলাত লাগিয়া বান লাগিয়া মরিমু। আচ্ছা, অগুন লঙ্গির চিপাত থাকউক, আরো কুনুগু আইন নি দেখি। অনো বই, বইলে হয়তো বা আইবা, ইতা বালা বালা জিনিস লইয়া আইবা। অনো বই। দেখি চাই আর কুনুগু আইরা নি। কিতা বা, অত বেইল অইগেল, তারা দেখি এখনো আইন না। দেখি চাই ফোন এটা দিয়া। নম্বর তো মুখস্থ আছে। নম্বরটা তুলিলাই, তুলিয়া ফোন এটা দেই। 01714। যাওগি রে বা, ফোনটা আমার দামোদর গেছে। ফটো চাচারে পাওয়ায় অনেক লাভ অইছে, নাইলে কুন বিপদো পড়লাম অনে। বেটাগু বালা থাকায়। ওই উবা, এখন আবার কে ফোন দিল? কইনার বাপে ফোন দিছে, এখন কিতা করতাম? দেখি ওবায় দে চাইন। ধর চাই। হ্যালো, কে কইরায়? হ্যালো, কই বা দামান বেটা? হাইঞ্জানু অই যার, একটু সকাল সকাল আইও রে বা, আমি অপেক্ষা কররাম। ঘরো আরো মেহমান আইছইন রে বা, তারাও অপেক্ষা কররা, তুমিতাইন সকাল আইলে বালা অইবো রে বা, সকাল সকাল আইও রে বা। আমরার বার চাইও না, আমরা আইতাম নায়। ই কিতা কও বা? অত টেকা খরচ করি আয়োজন করলাম, আর এখন কও তুমিতাইন আইতায় নায়, কিতা সমস্যা নি কও চাই? আমরা এখন আইতে অইতে পারতাম নায়, আমরা অন্য জাগাত কইনা দেখিলিছি। তুমার ফুড়ি অন্য জাগাত বিয়া দিলাইও। এখন রাখো, আমরার সময় নাই। ই নম্বরে আর ফোন দিও না। ওবায় দে রে ভাই সকাল মোবাইল, অন থাকি বাগি, বেটা ইগু পাগল অই গেছে। ফুড়ি ইগু জুড়ে দিলাইতো আমরারে। চল, চল, থাকি যাইগি। আট রে ভাই। বুঝলাম না রে বা, খালি বিয়ার মাত আয়, তারিখ উরিখ সবতা ঠিক করি আনলে আইতাম কইয়া পরে দেখি আইন না, আমার অতটা টেকা খরচ করাইয়া। আমি এখন কিতা করতাম রে বা, কুন এটা সুইচ যে লাগলো রে বা, দেখি চাই ভাই বারে দিয়ে গিয়া, কেউ বাঙ্গানি উঙ্গানি দিলইন না কিতা, খবর উবর দেখি পাইনি। এ হে, আগে তো দামানে এগু কইছিল, দেখতো, আওয়ার লাগি কইছিল, দেখি আইজ ফোন দিয়া ওগু আয়নি, আইলে তো খানিগুনতা আর নষ্ট অইলো না অনে। 2 লম্বর দামান্দর গেছে ফোনটা যাওগি।